ఈరోజు 13వ అధ్యాయం చూడబోతున్నాము. క్షేత్ర క్షేత్రజ్ఞ విభాగ యోగము అని అధ్యాయానికి పేరు. సో ప్రతి అధ్యాయానికి కూడా మరి ఒక యోగం అనే పేరు ఉందని చూసాం. సో క్షేత్ర క్షేత్రజ్ఞ విభాగ యోగం 13వ అధ్యాయం. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీ గురవే నమః. नमो ॐ विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामी इति नामिने. नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेषा शून्यवादी पाश्चात्य देशधारिणे. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्णा कृष्ण हरे हरे, हरे राम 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 हरे हरे. हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम राम हरे हरे. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम राम हरे हरे. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण. हरे कृष्ण माताजी. हरे कृष्ण माताजी, प्रणामालु. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. క్షేత్ర క్షేత్రజ్ఞ విభాగ యోగం. అన్ని అధ్యాయాలకి యోగం అంటే భగవంతుడితో సంబంధం, కనెక్షన్. అందుకని ప్రతి అధ్యాయంలో కూడా భగవంతుడితో సంబంధం పెట్టుకునేటటువంటి కనెక్షన్ ఎలా అనే శ్లోకాలు ఒక్కటన్నా ఉంటుంది కాబట్టి ప్రతి అధ్యాయం కూడా ఒక యోగం వంటిది అని చెప్పుకున్నాం. సో క్షేత్ర క్షేత్రజ్ఞ విభాగ యోగం ఈ రోజు నుంచి ఇది జ్ఞాన యోగం ప్రారంభం. నెక్స్ట్ ఈ చివరి ఆరిటిని జ్ఞానయోగంగా విభజించారు. సో ఇది జ్ఞానయోగానికి మొట్టమొదటి అధ్యాయం. అందుకే నిన్నటి అధ్యాయంలో కూడా భగవంతుడు చివరిలో మరి జ్ఞానాన్ని అంటే ప్రతి అధ్యాయానికి నాందిలాగా పలుకుతూ ఉంటారు. ఆ అధ్యాయానికి తుది, నెక్స్ట్ అధ్యాయానికి బిగినింగ్ మనం ఎండ్లో చూస్తాం అన్నమాట. సో నిన్న 12వ అధ్యాయంలో మరి మనం చూసిన విషయాల గురించి కొన్ని ఆన్సర్స్ వచ్చాయి. సత్యప్రభుజీ శుద్ధ భక్తుల లక్షణాలు చూసాం బేసిక్గా నిన్న. సో అన్ని ప్రాణుల పట్ల ద్వేష భావన లేకుండా స్నేహపూర్వకంగా కారుణ్యంతో ఉండడం, మన అంటే భౌతిక విషయాల పట్ల, ఆస్తి ధనము అన్నప్పుడు భౌతిక విషయాల పట్ల మమకారాసక్తి రహితంగా ఉండడం, అంటే అవి కావాలి అని ఆ కోరికల మీద వ్యామోహం ఉండకుండా ఉండడం, మరియు అహంకారం లేకుండా సుఖ దుఃఖాలు రెండిటి యందు ఒకే విధంగా ఉండడం, సర్వదా క్షమించే మనస్సుతో ఉండడం, ఎల్లప్పుడూ క్షమి అన్నారు కదా వాళ్ళు, ఎల్లప్పుడూ తృప్తి, సంతుష్టి, సతతం సంతుష్టి,
అంటే ఎప్పుడూ తృప్తిగా ఉండేవాళ్ళు. భక్తితో నాలో ఏకమై ఆత్మనిగ్రహంతో దృఢ సంకల్పంతో మనోబుద్ధులను అర్పించి ఉంటారు. ఓకే, వెరీ గుడ్. 2 లోకంలో ఎవరిని బాధ పెట్టని వాళ్ళు, ఎవరి చేత ఉద్వేగానికి గురి కాని వాళ్ళు, సుఖాల్లో బాధల్లో ఒకేలాగా ఉంటూ భయము ఆందోళన రహితంగా ఉన్నటువంటి నా భక్తులు నాకు ప్రియమైన వాళ్ళు. ప్రాపంచిక లాభాల పట్ల అనాసక్తితో ఉండి బాహ్యాంతరాల్లో పవిత్రంగా ఉండి దక్షతతో ఉదాసీనంగా కలతలు లేకుండా అన్ని వ్యవహారాల్లో స్వార్థ చింతన లేకుండా ఉన్న వాళ్ళు నాకు ప్రియులు. 4 ఎవరైతే లౌకిక సుఖాల పట్ల ఆనందించకుండా ప్రాపంచిక కష్టాల పట్ల బాధపడకుండా ఉంటారో, ఎవరైతే నష్టం జరిగినా బాధపడరో, లాభం కోసం ప్రాకులాడరో, శుభాశుభ పనులను రెండింటినీ కూడా త్యజించడం అంటే ఒకే రకంగా చూస్తారో అటువంటి జనులు, భక్తితో ఉన్న వాళ్ళు నాకు ప్రియులు. ఎవరైతే శత్రుమిత్రుల పట్ల ఒకేలాగా ఉంటూ గౌరవం అయినా అవమానమైన చలి వేడి సుఖ దుఃఖాలు పట్ల సమబుద్ధితో ఉంటూ చెడు సాంగత్యాన్ని వదిలి, అంటే చెడు సాంగత్యం అంటే ఇక్కడ అటాచ్మెంట్, సరే సత్సాంగత్యం ఎప్పుడూ అవసరమే. సంగవర్జిత అన్నారు. ఆ మాటకి ఏమిటంటే అటాచ్మెంట్, దోషరహితంగా అని అర్థం. దూషణ పొగట్టని ఒకేలాగా తీసుకుంటారు, మౌనంగా చింతన చేస్తూ ఉంటారు. అంటే మానసికంగా ఆలోచనలను, అనవసరపు ఆలోచనలు కూడా పక్కన పెట్టగలిగిన వాళ్ళు, నివాస స్థానం పట్ల మమకారాసక్తి లేకుండా, అనికేత అన్నారు. అంటే ఎక్కడున్నా వాళ్ళకొకటే. ఎవరి బుద్ధి స్థిరంగా నా మీదే లగ్నమై ఉందో, ఎవరైతే నా యందు భక్తితో ఉన్నారో అటువంటి వ్యక్తులు ప్రియులు నాకు. ఎవరైతే ఈ జ్ఞానామృతాన్ని గౌరవించి విశ్వాసంతో నన్నే పరమ లక్ష్యంగా భావించి భక్తితో ఉంటారో వారు నాకు అత్యంత ప్రియ. వెరీ గుడ్, ఎక్సలెంట్. అన్ని పాయింట్స్ చెప్పారు. ధన్యవాదాలు ప్రభుజీ. శ్రీనివాస్ సేవిక మాతాజీ. ఓం నమో భగవతే వాసుదేవాయ. ఎవరిని వేధించకుండా, ఎవరి ద్వారా వేదన పొందకుండా, సుఖదుఖాలను, భయాన్ని, ఉద్వేగాలను కలత చెందని వారు, వీటిల్లో కలత చెందని వారు, దేని యందు ఫలాపేక్షలను ఆశించని వారు, అన్ని బంధాల నుండి, అంటే డ్యూటీస్ని చేస్తున్న అటాచ్మెంట్స్ని తగ్గించుకున్న వాళ్ళు, మనం చేసిన పనుల యొక్క ఫలితాల కోసం శ్రమించని వారు, అంటే భౌతిక కోరికలను తీర్చుకునే తపనతో ఆ పనుల మీద ఎప్పుడు కాలాన్ని గడుపుతూ ఉండని వారు, శుభాశుభాలను త్యాగం చేసిన వారు, పొగట్టలకు సంతోషపడని వారు, దుఃఖించని వారు, కోరికల బాధ తెలియని వారు, శత్రువు మిత్రుల యందు స్నేహభావం కలవారు, గౌరవాలు యందు చలి వేడి చలించని వారు, పొగట్టలను నిందలను ఒకేలాగా చూడటం, ఎల్లప్పుడూ మౌనం వహించువారు. మౌనం అంటే మానసిక మౌనం కూడా వహించువారు, సంతృప్తి కలిగిన వారు, ఎలాంటి నివాసమైనా ఉండగలిగేవారు, జ్ఞానంతో స్థిరమైన వారు, భక్తియుత సేవలో నిమగ్నులైన వారు, దేవాది దేవుణ్ణి తమ జీవన గమ్యంగా భావించి అమృత మార్గమైన భక్తి యోగాన్ని శ్రద్ధతో సంపూర్ణంగా అనుసరించే భక్తులు భగవంతుడికి అత్యంత ప్రియులు. వెరీ గుడ్, ఎక్సలెంట్. ధన్యవాదాలు మాతాజీ. సో అన్ని పాయింట్స్ కూడా ఇద్దరు మీరు సమరైజ్ చేసిన వాళ్ళిద్దరు అన్ని దాదాపు చేశారు. వెరీ గుడ్. సో అందుకని ఇక మనం క్లుప్తంగా చూసిన ఇవే చూస్తాము. ఈ లక్షణాలన్నీ నిన్న చూసాము. మరి అన్ని జీవుల పట్ల ద్వేషం లేని వాళ్ళు, మిత్రుత్వం, కరుణ, అహంకారం లేని వాళ్ళు, ఆనందం బాధల్లో సమానంగా ఉండేవాళ్ళు, సహనవంతులు, క్షమి అంటే సహనవంతుడు, సంతుష్ట సతతం ఎల్లప్పుడూ తృప్తితో ఉండేవాడు, యథాత్మ ఇందులో దృఢ నిశ్చయంతో ఇలా ఉండగలిగిన వాడు, మనసును బుద్ధిని నాకు అర్పించిన నా భక్తుడు నాకు ప్రియుడు. తర్వాత ఎవరిని ఉద్వేగానికి గురి చేయడు, అతను ఎవరి ద్వారా ఉద్వేగానికి గురి కాడు, ఎవరిని బాధ పెట్టడు. మరి సుఖ దుఃఖాల్లో భయాందోళన లేకుండా సుఖదుఖాల్లో ఒకేలాగా ఉంటూ అహర్ష అంటే సుఖమైన దుఃఖమైన భయమైన ఉద్వేగమైన వీటన్నిటి నుంచి బయటపడ్డవాడు అతను నాకు ప్రియుడు. అనపేక్ష శుచి, దేని పట్ల ఈ భౌతిక కోరికల పట్ల తపన లేనివాడు. శుచి అంటే శుద్ధమైన మనస్సు గలవాడు, దక్షత ఉన్నవాడు. ఉదాసీనుడు అంటే ఈ మనస్సులో ఆందోళనలు ఉద్వేగాలు లేకుండా కామ్గా ఉన్నవాడు. గత వ్యధ ఇక ఏ దుఃఖాలు కలతలు ఫీల్ అవ్వనివాడు.
సర్వారంభ పరిత్యాగి, అన్నిటినీ కూడా స్వార్థ చింతన లేకుండా ఉండగలిగిన భక్తుడు నాకు ప్రియుడు. అలాగే యోన హృష్యతి నద్వేష్టి, ఎవరైతే ఈ లౌకిక సుఖాల పట్ల ఆనందించకుండా, ఈ లౌకిక బాధల పట్ల దుఃఖించకుండా, నా శోచతి నా కాంక్షతి, ఏది నష్టం జరిగినా బాధపడరో, లాభం కోసం పాకులాడరో, శుభ అశుభ పనులు రెండింటినీ త్యజిస్తారో అటువంటి భక్తులు నాకు ప్రియులు. అలాగే శత్రుమిత్రులను సమంగా తదా, అలాగే మానం అవమానం, గౌరవాన్ని అవమానాన్ని, చలి వేడి సుఖదుఖాలు అన్నిటినీ సమంగా చూస్తూ, సంఘ వివర్జిత అంటే అటాచ్మెంట్స్ని, రాగద్వేషాలు లేకుండా, అటాచ్మెంట్ అంటే రాగద్వేషాలు. తుల్య నిందా స్తుతి అంటే నిందైనా స్తుతి అయినా ఒకటే, మౌని ఎప్పుడు మౌనమైన తత్వంతో, అంటే మనస్సులో అన్నెసెసరీ థాట్స్ లేకుండా, సంతుష్టో కేనచిత్ ఎప్పుడు సంతృప్తితోనే ఉండేవాడు. అనికేత ఎక్కడున్నా ఒకటే, స్థిరమతి ఇలాంటి స్థిర స్వభావంతో ఉన్న నా యొక్క భక్తుడు నాకు ప్రియుడు. ఈ ధర్మామృతాన్ని, మరి ఈ మార్గాన్ని, అమృత తుల్యమైన ఈ మార్గాన్ని అనుసరిస్తూ నన్ను పరమలక్ష్యంగా చేసుకుని భక్తిలో ఉండేవారు నాకు ప్రియులు అని చెప్పారు 12th చాప్టర్. సో 13th చాప్టర్ క్షేత్ర క్షేత్రజ్ఞ విభాగ యోగం. మొట్టమొదట అర్జున ఉవాచతో ప్రారంభం. అర్జున ఉవాచ ప్రకృతిం పురుషం చైవ క్షేత్రం క్షేత్రజ్ఞమేవ చ ఏతద్వేదితుమిచ్ఛామి జ్ఞానం జ్ఞేయం చ కేశవ. ప్రకృతి అంటే పురుషుడంటే, మరియు క్షేత్రం అంటే క్షేత్రజ్ఞుడంటే, ఏతద్వేదితం ఇదంతా కూడా వేదితం తెలుసుకోవాలని ఇచ్ఛామి కోరికగా ఉంది. జ్ఞానము జ్ఞేయము చ, మరియు జ్ఞానము జ్ఞేయము అంటే ఏమిటో వాటి గురించి కూడా తెలుసుకోవాలని ఉంది అని అర్జునుడు అడుగుతున్నాడు. ప్రకృతి మరియు పురుషుడు, క్షేత్రము క్షేత్రజ్ఞుడు, జ్ఞానము జ్ఞేయం అంటే జ్ఞానం యొక్క గమ్యం అన్నమాట. జ్ఞేయము ఈ విషయాలన్నీ తెలుసుకోవాలని ఉన్నది అని చెప్పి అర్జునుడు అడుగుతున్నాడు. అప్పుడు భగవంతుడు ఏం చెప్తున్నారు అంటే, శ్రీ భగవానువాచ ఇదం శరీరం కౌంతేయ క్షేత్రమిత్యభిధీయతే ఏతద్యో వేత్తి తం ప్రాహు క్షేత్రజ్ఞ ఇతి తద్విదః. ఇదం శరీరం కౌంతేయ, ఈ శరీరమే కౌంతేయ, క్షేత్రం ఇతి అభిధీయతే అంటే క్షేత్రం అని చెప్పేసి మనం చెప్తారు, అభిధీయతే అని పిలువబడుతోంది అంటున్నారన్నమాట. ఈ శరీరాన్ని కౌంతేయ క్షేత్రం అని, ఈ శరీరమే శరీరాన్నే క్షేత్రం అని పిలువబడుతుంది అని చెప్తున్నారు. అంటే ఈ బాడీయే క్షేత్రం. ఏతద్యో వేత్తి ఎవరైతే దీనిని తెలుసుకుంటారో, తెలిసి ఉంటారో ఈ క్షేత్రాన్ని, తం ప్రాహు అతనిని పిలుస్తారు ఏమని, క్షేత్రజ్ఞుడు అని. ఇది తద్విదః, ఇది అంటే ఇది తెలిసిన వాళ్లను మరి క్షేత్రజ్ఞుడు అని చెప్పి పిలుస్తారు. సో ఏమిటంటే మొత్తం మీద మీనింగ్, ఈ శరీరమే క్షేత్రము, ఈ క్షేత్రాన్ని ఎరిగిన వాడిని క్షేత్రజ్ఞుడు అని చెప్పి పిలుస్తారు అంటున్నారన్నమాట. సో ఈ దేహం క్షేత్రము, ఈ దేహాన్ని ఎరిగిన వాడు క్షేత్రజ్ఞుడు అని చెప్తున్నారు. సో ఈ శరీరం క్షేత్రం అయితే లోపల మరి ఈ శరీరాన్ని తెలిసిన వాడు క్షేత్రజ్ఞుడు. సో ఎవరా క్షేత్రజ్ఞుడు? క్షేత్రజ్ఞం చాపి మాం విద్ధి సర్వక్షేత్రేషు భారత క్షేత్రజ్ఞయో జ్ఞానం యత్తజ్ఞానం మతం మమ. సో ఈ క్షేత్రజ్ఞం చ అపి మాం విద్ధి, ఈ క్షేత్రజ్ఞుడు నేనేనని తెలుసుకో. సర్వక్షేత్రాల్లోనూ, అన్ని క్షేత్రం అంటే ఏం చెప్పుకున్నాం, పైన బాడీ, ఈ అన్ని శరీరాల్లో క్షేత్రజ్ఞుడుగా ఉన్నది నేనేనని తెలుసుకో అంటున్నాడు అనమాట. అన్ని దేహాల్లో నేనే క్షేత్రజ్ఞునని తెలుసుకో.
క్షేత్రజ్ఞయో జ్ఞానం, క్షేత్రము మరియు క్షేత్రజ్ఞులకు సంబంధించిన ఈ జ్ఞానమే యత్తజ్ఞానం మతం, అదే జ్ఞానం అని మతం మమ, నా అభిప్రాయం అంటున్నారు. కాబట్టి అన్ని దేహాల్లో క్షేత్రజ్ఞుడుగా ఉన్నది నేనేనని తెలుసుకో. ఈ శరీరము అంటే ఈ క్షేత్రాన్ని, మరియు దానిని తెలిసిన వాడు ఎవరు? ఈ క్షేత్రజ్ఞుడు అంటే భగవంతుడు, ఆత్మ. ఆ రెండింటినీ తెలుసుకోవడమే జ్ఞానము. క్షేత్రజ్ఞులను అర్థం చేసుకోవడమే జ్ఞానం అని నా యొక్క అభిప్రాయము అంటున్నారనమాట. సో ఇది ఇక్కడ మరి క్షేత్రం అంటే బాడీ, క్షేత్రజ్ఞుడు అంటే లోపలున్న ఆత్మ పరమాత్మలు. సో అది ఇక్కడ చూపిస్తున్నారు, అది క్షేత్రజ్ఞులు. మరి బాడీ ఎవరికి తెలుసు అంటే భగవంతుడికి, ఆత్మకు. కాబట్టి తత్క్షేత్రం యచ్చ యాదృచ్ఛ యద్వికారీ యతశ్చ యత్ సచయో యత్ ప్రభావశ్చ తత్సమాసేన మే శృణు. ఇప్పుడు ఈ క్షేత్రము ఇది ఏ విధంగా ఏర్పడింది, దీనిలో మార్పులు ఏమిటి, ఇవన్నీ కూడా అసలు ఈ క్షేత్రాన్ని తెలిసిన వాడి గురించి ఇంకా వివరంగాను, అతని ప్రభావాలు అంటే పరమాత్మ గురించి, ఆయన ప్రభావాలు ఆత్మ గురించి, ఇవన్నీ కూడా ఈ విషయాల వర్ణన చెప్తాను విను అని చెప్పి చెప్తున్నారు. సో క్షేత్రం, క్షేత్రజ్ఞుడు కూడా నిశ్చయంగా నువ్వు తెలుసుకో, అన్ని క్షేత్రాల్లోనూ ఉన్నది నేనేనని నువ్వు నిశ్చయంగా తెలుసుకో క్షేత్రజ్ఞుడుగా. ఈ క్షేత్రజ్ఞయోర్ జ్ఞానం, క్షేత్రజ్ఞులకు సంబంధించిన జ్ఞానమే యత్తజ్ఞానం, అదే జ్ఞానం అని చెప్పి మతం మమ, నా అభిప్రాయము. సో క్షేత్రము, క్షేత్రజ్ఞులకు సంబంధించిన విషయం, ఆ జ్ఞానం ఏమిటో తెలుసుకుంటమే నిజమైన జ్ఞానం అని చెప్పి చెప్తున్నారు. తత్క్షేత్రం యచ్చ యాదృచ్ఛ యద్వికారాయ తశ్చ యత్ సచయో యత్ ప్రభావశ్చ తత్సమాసేన మే శృణు. తత్క్షేత్రం, ఆ క్షేత్రం, యచ్చ ఏది అని, యాదృచ్ఛ ఎలాంటిది, యద్వికార ఎలా మార్పులు చెందుతూ ఉంటుందో ఈ శరీరం, ఈ క్షేత్రం, యతశ్చ దేని నుండి వచ్చిందో, యత్ ఎలా వచ్చిందో, సచయో అంటే అతడు కూడా, ఎవరు ఆ క్షేత్రజ్ఞుడు, యత్ ప్రభావశ్చ ఆ క్షేత్రజ్ఞుడి ప్రభావం ఏమిటి, తత్ సమాసేన అదంతా కూడా నీకు సంక్షిప్తంగా సంక్షేపంగా మే శృణు, నా నుండి నువ్వు విను. కాబట్టి ఇప్పుడు క్షేత్రం గురించి, అది నిర్మించబడ్డ విధానం గురించి, దానిలో మార్పులు, అది దేని నుండి ఉద్భవించింది ఈ క్షేత్రం అనే విషయం, క్షేత్రజ్ఞుడు, అతని ప్రభావాలు, ఇది వీటన్నిటి గురించి కూడా నా సంక్షేప వర్ణనను ఆలకించు అని చెప్పి చెప్తున్నారు. సో నెక్స్ట్ శ్లోకాలు, ఋషిభిర్బహుధా గీతం ఛందోభిర్వివిధై పృథక్ బ్రహ్మసూత్ర పదైశ్చైవ హేతుమద్భిర్వినిశ్చితై. ఋషుల చేత బహుధా గీతం, ఎన్నో రకాలుగా, గీతం అంటే ఇక్కడ వర్ణన అన్నమాట. ఋషులందరితో ఎన్నో విధాలుగా వర్ణించబడింది. ఛందోబద్ధంగా అంటే, ఛందోభి అంటే వేద మంత్రాలన్నీ కూడా వివిధై రకరకాలుగా, వివిధ రకాలుగా, పలు రకాలుగా ఈ వేద మంత్రాలు, బ్రహ్మసూత్రాలు, పదైశ్చైవ అంటే బ్రహ్మసూత్రాలు అంటే వేదాంత సూత్రాలు, ఈ వేదాంత సూత్రాల చేత కూడా హేతుం అద్భి అంటే కార్యకారణ, లాజికల్గా చాలా హేతుబద్ధంగా, నిశ్చయంగా వివరించబడ్డాయి. ఏమిటి? ఈ క్షేత్రజ్ఞుల గురించిన ఈ జ్ఞానము ఎంతోమంది ఋషులచే ఎన్నో వేద గ్రంథాల్లో రకరకాలుగా వివరించబడింది. వివిధై పృథక్, రకరకాలుగా దీన్ని అంటే ఎన్నో రకాలుగా హేతుబద్ధంగా మనకు అర్థం అవడానికి వర్ణించారు. అలాంటి జ్ఞానం విశేషంగా వేదాంత సూత్రాల్లో మరి హేతుబద్ధంగా ప్రకటింపబడింది, కార్యకారణాలతో అంటున్నారనమాట. అంటే ఈ క్షేత్రము, క్షేత్రజ్ఞుడు, భగవంతుడు
ఈ తత్వం అంతా కూడా చాలా హేతుబద్ధంగా లాజికల్గా మనకి వేదాంత సూత్రాల్లో కూడా చెప్పారు అని చెప్తున్నారు. సో ఈ జ్ఞానాన్ని వివరించడంలో వీళ్ళందరూ చెప్పారని భగవంతుడు చెప్తున్నారు, కానీ భగవంతుడిని మించిన వాళ్ళు ఎవరు ఈ జ్ఞానం చెప్పడంలో? ఆయన్ని మించిన ప్రామాణికుడు ఎవరూ లేరు అని మనకి భాష్యంలో విషయాన్ని చెప్తున్నారు. కాబట్టి మామూలు విద్వాంసులు ప్రామాణికులైన వారు ఏ విషయం గురించి అయినా వాళ్ళు వాళ్ళ పూర్వం వాళ్ళ గురువులు చెప్పిన దాని ప్రకారం నిదర్శనలు చూపిస్తూ ఉంటారు. అలాగే ఇక్కడ భగవంతుడు ఆత్మ పరమాత్మల యొక్క వివాదాస్పదమైన ద్వైత అద్వైత విషయాలను ప్రామాణికమైనవిగా అంగీకరించబడ్డ వేదాంత సూత్రాలకు ఆయన కూడా చెప్తున్నారనమాట. అవి స్టాండర్డ్స్, అందులో ఇవన్నీ పెట్టారు ఈ విషయాలన్నీ అని చెప్పి చెప్తున్నారు. ఇది ఎంతో మంది ఋషుల అభిప్రాయం అని కూడా ఆయన చెప్పారు. సో అలాంటి ఋషులలో వేదాంత సూత్రకర్త ఎవరు? వ్యాస మహర్షి. ఆయన మరి గొప్ప ఋషి. ఆ వ్యాస మహర్షి వేదాంత సూత్రాలను లో ద్వైతత్వము ఇవన్నీ కూడా ఆయన పూర్ణంగా విశదీకరించారు. వ్యాసదేవుడు తండ్రి ఎవరు అంటే పరాశర ముని. ఆయన ఒక గొప్ప ఋషి. ఆయన పరాశర ముని తన ధర్మ గ్రంథాల్లో అహం త్వం చ తథాన్యే అని రాశారట. అంటే నేను, నీవు, ఇతర జీవులు అందరం భౌతిక దేహాల్లో ఉన్నా కూడా మనం వాస్తవానికి మనందరం కూడా దివ్యులమే. ఎందుకు అంటే అందరిలో భగవంతుడు ఉన్నారు కాబట్టి, అందరూ భగవంతుడి అంశలు కాబట్టి. కానీ ప్రస్తుతం మన కర్మల కారణం చేత మనం వివిధ ప్రకృతి గుణాలతో బంధితులు అయ్యాం. సో మన కర్మానుసారం ఈ ప్రకృతి గుణాలకు బందీలమయ్యాం. ఏది? సత్వరజస్తమో గుణాలకు. ఆ కారణంతో కొంతమంది ఉన్నత స్థితిలో ఉంటారు, కొందరు అధమ స్థితిలో ఉన్న వాళ్ళు ఉంటారు మన కర్మల ప్రకారం. కానీ ఈ ఉన్నత అధమ స్వభావాలన్నీ ఇవన్నీ కూడా ఒక రకంగా అజ్ఞాన జనితాలు. అవి అసంఖ్యాక జీవరాశులుగా ఇలా ప్రకటితం అవుతున్నాయి. కానీ శుద్ధి లేని, నాశనం లేని భగవంతుడు మాత్రం ప్రకృతి జన్య ఈ త్రిగుణాలచే ఆయన అపవిత్రుడు కాకుండా దివ్యుడుగానే ఉన్నాడు. సో మనందరికీ కూడా దివ్యత్వం ఉన్నా కూడా మరి మనం ఈ త్రిగుణాలతో ఈ రకంగా మరి మనం ఒక రకంగా కలుషితులం అయ్యాం. కాబట్టి భగవంతుడు ఈ త్రిగుణాతీతుడు కాబట్టి ఆయన ఎప్పుడు కూడా దివ్యుడు, పవిత్రుడే అని చెప్పి పరాశరముని చెప్పారు. అలాగే వేదాల్లో కూడా ముఖ్యంగా కఠోపనిషత్తులో జీవుడికి, పరమాత్మకు, మరి అలాగే దేహానికి, భగవంతుడికి, ఈ పైన కనిపించే దేహానికి ఆత్మకి ఉన్న భేదం ఇదంతా కూడా కఠోపనిషత్తులో కూడా వివరంగా వివరించబడింది అని చెప్పి చెప్తున్నారు. ఇంకా చాలా మంది మహర్షులు కూడా వివరించారు. వారందరిలో కూడా ఈ పరాశరముని ఇంకా ప్రముఖుడు అని చెప్పి చెప్తున్నారు. ఇక్కడ ఛందోభి అన్నారు కదా, అంటే వేదాల్లో మరి ఛందోభిర్ వివిధై పృథక్ అన్నారు. ఋషిభిర్ బహుదా, ఋషులందరూ ఎన్నో రకాలుగా వర్ణించారు. వేద మంత్రాలన్నీ కూడా రకరకాలుగా ఈ వేద సూత్రాల్లోనూ చాలా లాజికల్గా ఈ విషయాన్ని చెప్పారు అన్నారు కదా. సో అది ఛందోభి అంటే వేదవాంగ్మయాన్ని సూచిస్తుంది. యజుర్వేద శాఖలో తైత్తరీయోపనిషత్తు అనేది ఒకటి ఉన్నది యజుర్వేదంలో. అది ప్రకృతిని, జీవుణ్ణి, భగవంతుణ్ణి వివరించేటటువంటి ఉపనిషత్తు అన్నమాట, తైత్తరీయ ఉపనిషత్తు. అలాగే ఇందాక కఠోపనిషత్తు చూసాం. కఠోపనిషత్తులో కూడా మరి పరమాత్మకు, జీవాత్మకు, దేహానికి ఉన్న తేడా చెప్పారంటున్నారు. ఈ తైత్తరీయోపనిషత్తు ఏమో యజుర్వేదంలో ఉన్నది. అది ప్రకృతి, జీవుడు, భగవంతుడు వీటిని గురించి వివరిస్తుంది అంటున్నారు. అలాగే సరే ఇందాక మనం చూసాం దేహమే క్షేత్రము అని. భగవంతుడు, పరమాత్మ క్షేత్రజ్ఞులు, ఆత్మ పరమాత్మలు అన్నది చూసాం. ఇది కూడా తైత్తరీయోపనిషత్తులో బ్రహ్మపుచ్చం ప్రతిష్ఠ అని చెప్పి చెప్పారు. అంటే బ్రహ్మపుచ్చం అంటే ఇక్కడ అన్నమయ 5 కోశాలు ఉన్నాయి అని చెప్పి చెప్తారు. అన్నమయ కోశం భగవంతుడికి ఒక, ఆయన శక్తికి 1, శక్తులలో 1. అంటే జీవనం కోసం మనం ఆహారం పైన అందరం కూడా మరి ఏదో ఒకటి తినందే ఉండలేం కాబట్టి అది అన్నమయ కోశం. అంటే ప్రప్రథమయం, అవుటర్ లేయర్ అనమాట. అది అందరికీ అవసరం. అది ఉంటే కానీ ఈ శరీరం సాగదు. సో అన్నమయ కోసం అందరూ ఆహారం మీద ఆధారపడి ఉన్నది అనే అర్థం. ఇక వాస్తవానికి ఇది భగవంతుని గురించిన భౌతిక అనుభవం. అంటే మనం భగవంతుని గురించిన భౌతిక అండర్స్టాండింగ్ అంటున్నారు ఈ అన్నమయ కోశం. అంటే ఎంతసేపు భోజనం చేయటం ఇంతవరకే ఉన్నాము అంటే
మనం భగవంతుడి గురించి కూడా బయటే ఏదో ఒక నమస్కారం పెట్టి ఊరుకోవడం అంతవరకే, కానీ అంతకంటే ఎక్కువ లోపల స్పిరిచువాలిటీ లేని తత్వం, అంటే ఓన్లీ వరీడ్ అబౌట్ ద బాడీ అండ్ ఫుడ్ తత్వం అన్నమాట. అన్నమయ కోశంలోనే ఉన్నాము అంటే. పరతత్వం అనే ఆహారంలో కొంచెం ఎక్స్పీరియన్స్ వచ్చిన తర్వాత ప్రాణమయంలో దాంతో అనే కోశంతో దానిని జీవ లక్షణాలతో అనుభూతి చెందవచ్చు అంటున్నారు. ఇంకొంచెం స్పిరిచువాలిటీ కనుక డెవలప్ అయితే నెక్స్ట్ కోశమైన ప్రాణమయ కోశం, అంటే మన జీవ లక్షణాలు ఏమిటి, ఈ మంచి చెడు, తర్వాత ఈ గుణాలు, వీటి గురించి ఆలోచన ప్రారంభమవుతుంది. ఇక జ్ఞానమయం అనేది నెక్స్ట్ స్టేజ్లోకి వెళ్ళినప్పుడు జ్ఞానమయ కోశంలో అనుభూతి చెందేది జీవ లక్షణాలను దాటి మనం ఇంకా దాటి ఆలోచన, అనుభవం, కోరిక అనే వాటిని చేరుకుంటాం. అంటే థింకింగ్, విచక్షణ, ఎక్స్పీరియన్స్, ఇవన్నీ జ్ఞానం అన్నమాట. ఈ లక్షణాలను కొంచెం ఆ స్టేజ్కి చేరుకుంటాం. ఆ తర్వాత విజ్ఞానమయం అని చెప్పి పిలువబడే ఆ కోశంలో బ్రహ్మభావనలో జీవుడి యొక్క నిజతత్వం, అతని మనస్సు మరియు జీవ లక్షణాల నుంచి వేరు. అప్పుడు మెటీరియలైజేషన్ నుంచి కొంచెం ఆ విజ్ఞానమయ స్థితికి వెళ్ళినప్పుడు ఆ బ్రహ్మతత్వంలోకి వెళ్ళి మనం ఈ భౌతిక సంబంధమైనటువంటి ఈ లక్షణాలు కొంచెం మనం దూరం చేసుకుంటారు. అప్పుడు ఆ తర్వాత అలా భౌతికత్వం నుంచి విడుగడగలిగినప్పుడు, అంటే రాగద్వేషాతీతంగా వెళ్ళగలిగినప్పుడు, భౌతిక లక్షణాలు అంటే ఏమిటి? ఈ రాగాలు, ఈ ద్వేషాలు, ఈ కోపాలు, ఈ తాపాలు. సో ఎప్పుడైతే వీటికి అతీతంగా సంఘ వివర్జిత అన్నారు కదా, అంటే రాగద్వేషరహితంగా వెళ్ళగలిగే అంత శుద్ధమైన తత్వం వచ్చినప్పుడు అది విజ్ఞానమయ కోశం. అప్పుడు ఏం జరుగుతుందంటే ఆ నెక్స్ట్ వచ్చేది దివ్యానంద స్వభావపు అనుభూతి. అదే ఆనందమయ కోశం అనే దివ్య స్థితి. సో బ్రహ్మానుభూతి అన్న, మరి ఆత్మానుభూతి అన్న, పరబ్రహ్మాన్ని తెలుసుకోవడం అన్న, ఈ 5 స్థితులు కూడా బ్రహ్మపుచ్చము అని చెప్పి చెప్తారు. ఈ 5 మొదటి 3 అయిన అన్నమయ, ప్రాణమయ, జ్ఞానమయ స్థితులు మన కర్మక్షేత్రాలకు సంబంధించినవి. అంటే ఇంకా మెటీరియల్ వరల్డ్లో ఉన్న ఈ భౌతికత్వంలో ఉన్నాం. ఆనందమయుడు అని పిలువబడే భగవంతుడు ఈ జీవుల కర్మక్షేత్రాలన్నిటికీ ఆయన అతీతుడు. ఆయనకి ఈ అన్నమయ, ప్రాణమయ, జ్ఞానమయ స్టేజెస్లో మనం పొందే ఫీలింగ్స్ అన్నిటికీ భగవంతుడు అతీతుడు. ఆయనకు అటువంటి ఫీలింగ్స్ లేవు. ఎందుకంటే ఈ 3 స్టేజెస్లో మనం రాగద్వేషాలతో ఉంటాం కాబట్టి ఆ 3 స్టేజెస్కి అతీతుడు. ఆయన విజ్ఞానమయ, ఆనందమయ స్టేజే ఆయనది. వేదాంత సూత్రం కూడా పరమ పురుషుని వర్ణించినప్పుడు ఆనందమయోభ్యాసాత్ అని చెప్పారు ఆయన్ని. ఆయన ఎప్పుడూ సచ్చిదానంద స్వరూపుడే. అంటే భగవంతుడు సహజంగా ఆనందపూర్ణుడు. దివ్యానందాన్ని అనుభవించడానికే అతడు విజ్ఞానమయ, ప్రాణమయ, జ్ఞానమయ, అన్నమయాలన్నీ గుంట్లో విస్తరించి ఉన్నారు. సో ఆయన అన్నిట్లో విస్తరించి ఉన్నా కూడా ఆయన ఫస్ట్ మూడింటికి ఆయన అతీతుడు అని చెప్తున్నారు. అంటే ఆయన స్వభావం వాడితో కనెక్షన్ లేదు. కర్మక్షేత్రానికి జీవుడు భోక్త. ఈ కర్మక్షేత్రం అంటే ఈ బయటకు కనిపించే ఈ బాడీకి ఎంజాయ్, మనం ఈ మెటీరియల్ థింగ్స్లో ఉన్ననాళ్ళు భోక్తలం ఎవరంటే మనమేంటి నా కోసం చేసుకుంటున్నాం, ఇది చేస్తే నాకు బాగుంటుంది, ఇది తింటే నాకు బాగుంటుంది అనుకుంటూ ఉంటాం కదా. సో మన కర్మక్షేత్రానికి మనల్ని మనమే భోక్తలుగా చేసుకుంటున్నాం. సో ఎప్పుడైతే ఈ స్టేజ్ని దాటి మరి కొంచెం ఆ విజ్ఞానమయ స్టేజ్కి వెళ్ళినప్పుడు ఈ కర్మక్షేత్రానికి భోక్త, అప్పుడు భగవంతుడు అన్నది మనకి కూడా వర్తిస్తుంది. ఆనందమయుడు అయిన భగవంతుడు అతనికి భిన్నుడు. సో ఈ కర్మక్షేత్రానికి భోక్తగా మనం ఉంటున్నాము. భగవంతుడు ఎప్పుడు ఈ కర్మక్షేత్రాలకి, ఈ ప్రాణమయ, అన్నమయ, ఇటువంటి దశలో మనకున్నటువంటి కోరికలకు కానీ ఫీలింగ్స్కి కానీ ఆయన అతీతుడు అన్నాం. కాబట్టి ఆనందమయుడైన భగవంతుడు వాటికి భిన్నుడు. ఆయనకు అటువంటివి లేవు. అంటే జీవుడు ఒంటరిగా కాకుండా ఆనందమయుడైన భగవంతుడితో కలిసి భోక్త అవ్వాలి అని గనక మనం నిశ్చయించుకున్నట్లయితే పరిపూర్ణుడు కాగలడు అంటున్నారనమాట. సో దివ్యక్షేత్రుడిగా భగవత్ తత్వము, పరతంత్ర క్షేత్రజ్ఞుడిగా జీవతత్వము, కర్మక్షేత్రం యొక్క స్వభావాల నిజ చిత్తరు ఇదియే. సో భగవంతుడు ఎవరు అంటే ఆయన దివ్యక్షేత్రజ్ఞుడు, మరి పరతంత్ర క్షేత్రజ్ఞుడిగా మన జీవతత్వము
అని ఈ కర్మక్షేత్ర స్వభావాలు మనం ఆ రకంగా దాని రియల్ స్టేటస్ ఇదే అంటున్నారు. ఈ సత్యాన్ని మనిషి బ్రహ్మసూత్రాల్లో, వేదాంత సూత్రాల్లో అన్వేషించాలి. కార్యకారణాలకు అనుగుణంగా బ్రహ్మసూత్రాలు చక్కగా పొందుపరచబడ్డాయి అని ఈ శ్లోకంలో కూడా చెప్పారు మనకి. నవియద్ అశ్రుతే బ్రహ్మసూత్రాలు అంటే వేదాంత సూత్రాల్లో 2.3.2 అనమాట. అలాగే ఆత్మాశ్రుతే అంటే 2.3.18 శ్లోకంలో ఉంది. అలాగే పరాత్తు తచ్ఛృతే అని 2.3.40లో ఉంది. ఇవన్నీ కూడా కొన్ని సూత్రాలు అక్కడ వేదాంత సూత్రాలు. వీటిల్లో మొదటి సూత్రం కర్మక్షేత్రం అని, రెండవది జీవుణ్ణి, మూడవది వివిధ జీవరూపాల్లో ఉన్న భగవంతుణ్ణి సూచిస్తుంది అని చెప్పి ఈ మూడు ఒక ఎగ్జాంపుల్గా చెప్పారనమాట. సో మన బాడీ లోపల ఉన్న ఆత్మ, తర్వాత పరమాత్మ, ఈ మూడు విషయాలు ఇక్కడ చెప్తున్నారు. సో అది ఇంతకీ శ్లోకంలో క్షేత్రజ్ఞుల్ని గురించిన ఈ జ్ఞానం ఎంతో మంది ఋషులు రకరకాలుగా వేద గ్రంథాల్లో అలాగే వేదాంత సూత్రాల్లో చాలా హేతుబద్ధంగా దీనిని వివరించారు. సో ఇక్కడ వ్యాస మహర్షిని చూపిస్తున్నారు. ఆయన మరి వేదాలన్నీ కూడా మనకి రచించారు కాబట్టి. సో అర్జునుడు అడిగిన 6 ప్రశ్నలు ఏమిటి? క్షేత్రం అంటే ఏమిటి? క్షేత్రజ్ఞుడు అంటే ఏమిటి? ప్రకృతి అంటే ఏమిటి? పురుషుడు అంటే ఏమిటి? జ్ఞానం అంటే ఏమిటి? జ్ఞేయం అంటే ఏమిటి అని 5 విషయాలు అడిగాడు. సో వాటికి ఆన్సర్స్ కూడా ఇక్కడ చూస్తున్నాం. క్షేత్రం అంటే మన బాడీ అని, క్షేత్రజ్ఞుడు అంటే క్షేత్రాన్ని ఎరిగినవాడు ఎవరు? ఆత్మ పరమాత్మలు. ప్రకృతి అంటే ఈ భౌతిక ప్రకృతి. పురుషుడు అంటే అన్నీ కూడా ఎవరికి చెందుతాయి? ఏ కర్మకైన ఫలితం భోక్త ఎవరు అంటే ఆ భగవంతుడు. కాబట్టి పురుషుడు అంటే ఆ భోక్త, చర్మ భోక్తారం యజ్ఞ తపసాం సర్వలోకామహేశ్వరం. అన్ని యజ్ఞ తపస్సులకు భోక్త భగవంతుడు, పురుషుడు. జ్ఞానం అంటే మరి క్షేత్రజ్ఞులను గురించి తెలుసుకోవడమే జ్ఞానం అన్నారు. జ్ఞేయం అంటే జ్ఞానం యొక్క లక్ష్యం, అంటే జ్ఞానం వచ్చిన తర్వాత ఏం జరుగుతుంది, గమ్యం ఏమిటి జ్ఞానానికంటే భగవంతుడే. ఆ జ్ఞానం ఎవరైతే తెచ్చుకోగలుగుతారో వాళ్ళు భగవంతుణ్ణి ఆ జ్ఞానంతో చేరుకుంటారు అని చెప్పి, జ్ఞానం యొక్క లక్ష్యం జ్ఞేయం. కాబట్టి జ్ఞేయం ఎవరు అంటే పరమాత్మ. ప్రకృతి అంటే మళ్ళీ ఒకసారి చూద్దాం. 6 ప్రశ్నలు వాటి సమాధానాలు. ప్రకృతి అంటే భౌతిక ప్రకృతి. పురుషుడు అంటే పరమాత్మ. క్షేత్రం అంటే మన దేహం, ఈ శరీరం. క్షేత్రజ్ఞుడు అంటే దేహాన్ని ఎరిగిన ఆత్మ పరమాత్మలు. జ్ఞానం క్షేత్రజ్ఞులను అర్థం చేసుకోవడమే జ్ఞానం. జ్ఞేయం అంటే పరమాత్మ. సో ఇప్పుడు మహాభూతాన్యహంకారో బుద్ధిరవ్యక్తమేవ చ ఇంద్రియాణి దశైకం చ పంచచేంద్రియగోచర ఇచ్ఛాద్వేష సుఖం దుఃఖం సంజ్ఞాతశ్చేతనా ధృతి ఏతత్ క్షేత్రం సమాసేన సవికారం ఉదాహృతం. మహాభూతాన్ని అహంకారం. మహాభూతాలంటే పంచమహాభూతాలు, అంటే పంచభూతాలు అగ్ని, నీరు, గాలి, వాయువు, ఆకాశం. ఈ 5. అహంకారం. బుద్ధి అవ్యక్తం. అవ్యక్తం అంటే కనిపించనిది. ఏమిటి అంటే ఈ కనిపించని సత్వరజస్తమో గుణాలు. అలాగే ఏవచ, ఇవన్నీ కూడా నిశ్చయంగా. ఇంద్రియాణి దశైకంచ అంటే 10 ఇంద్రియాలు. ఇంద్రియాలు 5 కదా, 10 అంటున్నారు ఏమిటనే ప్రశ్న వస్తే 5 జ్ఞానేంద్రియాలు అంటే కళ్ళు, ముక్కు, చెవి, నోరు, చర్మము. ఇవి మనకి విషయాలను చూపిస్తాయి, వినిపిస్తాయి, అవన్నీ వాసనలు చూపిస్తాయి. ఇవన్నీ ఈ 5. మిగిలిన 5 కర్మేంద్రియాలు. ఏమిటంటే పనులు చేయడానికి ఉపయోగపడే ఇంద్రియాలు. ఏమిటంటే వాక్పాణిపాద పాయుపస్థాలు. అవి వాక్ అంటే మరి మాట్లాడటానికి గొంతు, వోకల్ కార్డ్స్. పాణి అంటే చేతులు, పనులు చేయడానికి చేతులు అవసరం. పాద అంటే కాళ్ళు, మరి ఎక్కడికైనా వెళ్ళాలన్నా కాళ్ళు. పాయుపస్థాలంటే జననాంగాలు 2. సో ఇవి 5 వారి కర్మేంద్రియాలు అనమాట. సో 5 జ్ఞానేంద్రియాలు, 5 కర్మేంద్రియాలు. సో జ్ఞానేంద్రియాలు మీ అందరికీ తెలిసిందే. సో కర్మేంద్రియాలు కూడా తెలిసే ఉంటాయి, కానీ ఊరికినే ఇక్కడ చాట్ బాక్స్లో పెడతాను. ఆ మాట గుర్తుంచుకుంటే మీకు గుర్తుంటాయి. వాక్పాణి
పాద పాయు హస్త. సో వాక్ పాణి పాద పాయు హస్త అవి 5 కర్మేంద్రియాలు అన్నమాట. సో పంచమహాభూతాలు, అహంకారము, బుద్ధి, అవ్యక్తము, దశ ఇంద్రియాలు, 5 జ్ఞానేంద్రియాలు, 5 కర్మేంద్రియాలు, మరి తర్వాత మనస్సు మరియు ఇంద్రియ గ్రాహ్య విషయాలు, ఇచ్ఛా ద్వేష సుఖం దుఃఖం, ఆ తర్వాత ఇచ్ఛ కోరిక, ఇంద్రియాని దశైకం చ పంచచేంద్రియ కోచర అంటే ఇంద్రియాలు స్వీకరించే విషయాలు. ఇంద్రియ గ్రాహ్యాలు అంటే ఇంద్రియాలు ఏం స్వీకరిస్తాయి? కళ్ళు చూసేవన్నీ స్వీకరిస్తుంది, ముక్కు వాసనలన్నీ స్వీకరిస్తుంది, చెవి శబ్దాలని స్వీకరిస్తుంది, నాలుక రుచిని స్వీకరిస్తుంది, చర్మం మరి స్పర్శను స్వీకరిస్తుంది, గట్టిగా ఉందా, మెత్తగా ఉందా, చల్లగా ఉందా, వేడిగా ఉందా, ఈ స్పర్శ జ్ఞానాన్ని చర్మం స్వీకరిస్తుంది. సో స్వీకరించే విషయాలు కళ్ళు ఒక్కటి ఉన్నాయి, కానీ అవి చేసే పని ఏమిటి అంటే దృష్టి మనకి ఇస్తుంది. సో ఈ 5 ఇంద్రియ గ్రాహ్య విషయాలంటే అవి స్వీకరించే విషయాలు. మనం వీటినే 6వ అధ్యాయంలో చూసాం. ఏది? ఆహారాలు ఇంద్రియాలకు అని చెప్పుకున్నాం కదా మనం. అక్కడ యమ శమ దమ అని చెప్పేసి అష్టాంగ యోగంలో మనం 8 దశలు చూసాం కదా. అక్కడ కూడా మనం ఇంద్రియాలను మనం ఇంద్రియ ఆహారాలను అరికట్టడం అనేది ఒక దశ. ఏమిటి ఆహారం అంటే నోటికి ఎలాగూ ఆహారం, కానీ కంటికి కనిపించేదంతా ఆహారం, ముక్కుకు వాసనల ఆహారం అని చెప్పి చూసాం మనం. అలా శబ్ద రూప స్పర్శ రసగంధాలు ఇవి ఇంద్రియ గ్రాహ్య విషయాలు. సో ఈ మాట గుర్తుంచుకున్నా మీకు అది గుర్తొస్తుంది. సో శబ్ద రూప స్పర్శ రస గంధ. సో శబ్దం చెవి, రూపం కన్ను, స్పర్శ చర్మం, రస అంటే రుచి నోరు నాలుక, గంధ అంటే వాసన ముక్కు. ఇవి ఇంద్రియాలు స్వీకరించే విషయాలు ఇవన్నమాట. శబ్దాన్ని చెవి, రూపాన్ని కన్ను, స్పర్శని చర్మం, రసం అంటే రుచిని నాలుక, గంధం వాసనను ముక్కు స్వీకరిస్తుంది. సో ఇంద్రియ గ్రాహ్య విషయాలంటే ఇంద్రియాలు స్వీకరించే విషయాలంటే ఇంద్రియాలు గ్రహించే విషయాలు ఈ 5 శబ్ద రూప రసగంధాలు. ఇకపోతే ఇచ్ఛా ద్వేషం సుఖం దుఃఖం సంజ్ఞాతశ్చేతన అంటే ఈ సముదాయాలన్నీ జీవ లక్షణాలు అనమాట. మరి ఇవన్నీ మన లక్షణాలు కదా. కోరికలు, ద్వేషాలు, సుఖం అనే ఫీలింగు, దుఃఖం అనే ఫీలింగు, ఇవన్నీ కలిపి ఈ జీవ లక్షణాలు. ధృతి అంటే విశ్వాసము. మనకి దేని మీద విశ్వాసం ఉంటుంది? ప్రతి ఒక్కళ్ళకి దేని మీద ఒక దాని మీద విశ్వాసం ఉంటుంది. అందరికీ భగవంతుడి మీద విశ్వాసం ఉన్న వాళ్ళు కొందరు అదృష్టవంతులు ఉంటే, కొందరు ఏది భౌతికత్వం మీద విశ్వాసం ఉన్న వాళ్ళు కూడా ఉంటారు. మరి అలా పవర్ మీద విశ్వాసం ఉన్న వాళ్ళు ఉంటారు, ధనం మీద విశ్వాసం ఉన్న వాళ్ళు ఉంటారు. ఏదో ఒక విషయం మీద ప్రతి ఒక్కళ్ళకి ఒక నమ్మకం ఉంటుంది. అది ఆ నమ్మకాలు. ఏతత్ క్షేత్రం ఇవన్నీ కూడా శరీరం సమాసేన సంగ్రహంగా ఇవన్నీ కలిపి జాయింట్గా క్షేత్రము ఈ బాడీ అని సవికారం అంటే బాడీ యొక్క పార్ట్స్ అని చెప్పేసి ఎలిమెంట్స్ ఆఫ్ ద బాడీ అని ఉదాహృతం చెప్పబడింది, ఉదహరించబడ్డది. అంటే ఇవంతా కూడా బాడీయే. పై కనిపించే మన చేతులు కాళ్ళు ఈ శరీరం మాత్రమే కాదు బాడీ అంటే. పంచమహాభూతాలు, మిథ్యాహంకారం, బుద్ధి, అవ్యక్తం, దశ ఇంద్రియాలు, 5 కర్మేంద్రియాలు, 5 జ్ఞానేంద్రియాలు, మనస్సు, 5 ఇంద్రియార్థాలు. ఏమిటవి? శబ్దరూప స్పర్శ రసగంధాలు, కోరిక, ద్వేషం, సుఖం, దుఃఖం, ఈ సముదాయాలన్నీ, ఈ జీవలక్షణాలు, ఈ విశ్వాసం మనకి దేని మీద ఉంటే అది ఆ విశ్వాసం. ఇవన్నీ కూడా సంగ్రహంగా కర్మక్షేత్రం అని దాని యొక్క అంతః ప్రక్రియలు అని చెప్పి భావింపబడుతున్నాయి అని చెప్పి చెప్తున్నారనమాట. సో ఋషులు వాళ్ళ మాటలను బట్టి వేదాంత సూత్రాలను బట్టి ఈ రకంగా మనం అర్థం చేసుకోవచ్చు. ముందు పంచభూతాలైన పృథ్వీ, జలం, అగ్ని, వాయువు, ఆకాశం ఇవన్నీ పంచభూతాలు. తర్వాత అహంకారం, బుద్ధి. ఆ తర్వాత అవ్యక్త స్థితి అంటే ఈ త్రిగుణాల వల్ల మనకు కనిపించినటువంటి ఈ స్వభావం,
ఆ తర్వాత త్వక్ చక్షుశ్రోత్ర జిహ్వ ఘ్రాణం అంటే ఇవి 5 జ్ఞానేంద్రియాలు అనమాట. సో ఇవన్నీ. ఆ తర్వాత వాక్పాణి పాద పాయు హస్తాలు అంటే 5 కర్మేంద్రియాలు. ఆ తర్వాత ఇంద్రియాలపై మనస్సు. ఈ ఇంద్రియాల తర్వాత మరి ఇంపార్టెంట్, ఈ ఇంద్రియాలన్నీ దేని మీద వాటి ప్రతాపం వాటి ప్రలోభం చూపిస్తాయి? మనస్సు మీదే కదా. సో మనస్సు, ఈ మనస్సు అంతరంలో ఉంది కాబట్టి అంతరేంద్రియం అన్నారనమాట దీన్ని. అంటే మనసు పైకి కనిపించదు కాబట్టి, లోపల ఉంది కాబట్టి దాన్ని అంతరింద్రియం, లోపలున్న ఇంద్రియం అన్నారు. అలాగే ఈ మనసుతో కలిపి మొత్తం 11 ఇంద్రియాలని చెప్పొచ్చు అంటున్నారు. ఇక శబ్దరూప స్పర్శ రసగంధాలు ఉన్నాయి కదా, అవి ఇంద్రియార్థాలు, అంటే ఇంద్రియాలు స్వీకరించే విషయాలు. మొత్తం 24 అంశాలు అయ్యాయి. ఇవన్నీ కలిపే కర్మక్షేత్రం అని పిలువబడుతున్నాయి. 24 అంశాలు మనం గనక అధ్యయనం చేసినట్లయితే కర్మక్షేత్రం అనేది సంపూర్ణంగా మనకు అర్థమవుతుంది. ఇక అంతేకాకుండా మనలో ఇంకా పార్ట్ అయిన అంతః ప్రక్రియలు ఉన్నాయి. కోరిక, ద్వేషం, సుఖం, దుఃఖం ఇవన్నీ కూడా మన దేహంలో ఈ పంచభూతాల యొక్క ప్రాతినిధ్యాలన్నమాట. అలాగే చైతన్యంతో చెప్పబడే జీవ లక్షణాలు, విశ్వాసము, మరి ఇవన్నీ కూడా మనసు, బుద్ధి, అహంకారము అనే సూక్ష్మ శరీరం యొక్క వ్యక్త రూపాలు. అంటే మన మనస్సులో ఈ ఫీలింగ్స్ అన్నీ ఉంటూ ఉంటాయి కదా, జీవ లక్షణాలు, మరి విశ్వాసము, ఇవన్నీ మైండ్ థింకింగ్ కాబట్టి పార్ట్ ఆఫ్ ది సూక్ష్మ శరీరం అంటున్నారు. సో ఇక్కడ సూక్ష్మ శరీరం అంటే ఏమిటి? కనిపించని శరీరం. కనిపించే శరీరాన్ని స్థూల శరీరం అంటాం. అంటే గ్రోస్ బాడీ అంటారు ఇంగ్లీష్లో, కనిపిస్తోంది కాబట్టి. కనిపించని శరీరం ఉంది, మనసు, బుద్ధి, అహంకారం. అది కనిపించదు కంటికి, కానీ అది కూడా మన శరీరంలో భాగమే కాబట్టి దాన్ని సూక్ష్మ శరీరం అంటున్నాము. ఇలా ఈ ఇచ్ఛ, కోరిక, ద్వేషం, సుఖం, దుఃఖం, ఈ ఫీలింగ్స్ అన్ని పార్ట్ ఆఫ్ ది సూక్ష్మ శరీరం. ఎందుకంటే ఇవన్నీ మనసులో ఉదయించే భావాలు కాబట్టి. అహంకారము, తర్వాత బుద్ధి, ఇవన్నీ కూడా మరి మనస్సు, ఈ 3 కూడా సూక్ష్మ శరీరం. ఈ ఫీలింగ్స్ అన్నీ వాటి ద్వారా కలుగుతూ ఉంటాయి కాబట్టి అవన్నీ కూడా సూక్ష్మ శరీరంలో భాగం అని చెప్పి అంటున్నారు. సో ఏమున్నాయో ఇంకొకసారి ఇక్కడ క్లియర్గా చూద్దాం. పంచమహాభూతాలు 5 అంటే భూమి, నీరు, అగ్ని, వాయువు, ఆకాశం. ఇంద్రియ గ్రాహ్యాలు అంటే ఇంద్రియాలు స్వీకరించే విషయాలు. శబ్దరూప స్పర్శ రసగంధాలు అంటే వాసన, రుచి, దృష్టి, స్పర్శ, శబ్దం. సో అది 5 కలిపి 10 అయ్యాయి. ఇకపోతే సూక్ష్మాంశాలు అంటే కంటికి కనిపించని సూక్ష్మ శరీరం ఏమిటి? మనసు, బుద్ధి, అహంకారం 3. సో 13 అయ్యాయి. జ్ఞానేంద్రియాలు 5, కర్మేంద్రియాలు 5. సో 23 + 10 20. 13 + 10 23 అయ్యాయి. అందులో జ్ఞానేంద్రియాలు చెవి, కళ్ళు, నాలుక, చర్మం, ముక్కు. కర్మేంద్రియాలు కంఠము, చేతులు, కాళ్ళు, జననాంగాలు. సో ఇవన్నీ మరి మొత్తం 23 అయ్యాయి. అయితే ఇంకొకటి అవ్యక్తము అన్నారు. బుద్ధిర్ అవ్యక్తమేవచ అంటే బుద్ధి అవ్యక్తం. అవ్యక్తం అంటే ఆ ప్రకృతి త్రిగుణాలతో కూడుకున్న ఆ కనిపించని స్వభావము, అది అవ్యక్తం అన్నమాట. సో మొత్తం 24 అంశాలు ఉన్నాయి. ఇది ఇంపార్టెంట్ స్లైడ్, మీరు కావాలంటే ఒక ఫోటో తీసుకోవచ్చు. ఎందుకంటే మన బాడీలో ఉన్న 24 అంశాలు ఇక్కడ క్లియర్గా చూపించారు. మొదట 5 పంచభూతాలు. మన యొక్క స్థూల శరీరం దేంతో తయారు చేయబడుతుంది? పంచభూతాలతో తయారు చేయబడుతుంది. అందుకే కదా అందరూ పాంచభౌతిక శరీరం అంటూ ఉంటారు కదా. సో ఈ పంచభూతాలతో తయారైంది కాబట్టి అలా అంటున్నారు. సో మన శరీరమే కాదు, దేనికైనా ఈ ప్రపంచంలో ఆకారం ఉంది అంటే అది పంచభూతాలతోనే తయారైందని మీరు తెలుసుకోవాలి. సో మన శరీరమైన, జంతువైన, పక్షి అయినా, చేపైన, చెట్టైనా, గుట్టైన, పుట్టైన, ఏదైనా సరే ఈ పంచభూతాలతోనే తయారైంది. ఒక ఆకారం కంటికి కనిపిస్తోంది అంటే అది పంచభూతాలతో తయారైందని అర్థం. సో మనకు కూడా ఆకారం ఉంది కాబట్టి మన శరీరం కూడా పంచభూతాలతో తయారైంది. సో పైన కనిపించే ఈ స్థూల శరీరం, గ్రోస్ బాడీ, ఈ పంచభూతాలతో తయారైంది. ఇంకా మనకి ఈ పంచభూతాలతో తయారైన బాడీ, పంచభూతాలే కాకుండా ఇంకా ఏమున్నాయి అంటున్నారు మన శరీరంలో? 5 ఇంద్రియాలు, కళ్ళు, ముక్కు, చెవి, నోరు, నాలుక. 5 కర్మేంద్రియాలు, వాక్పాణి పాద పాయుపస్థాలు.
ఆ తర్వాత 5 ఇంద్రియాలు గ్రహించే విషయాలు, స్వీకరించే విషయాలు ఏమిటి? శబ్ద రూప స్పర్శ రసగంధాలు. 4 5లు 20 అయ్యాయి. ఇక కనిపించని సూక్ష్మ శరీరం, మనసు, బుద్ధి, అహంకారం, ఇంగ్లీష్లో మైండ్, ఇంటెలిజెన్స్, ఫాల్స్ ఈగో అంటున్నారు, 23. ఇక అవ్యక్తము, కనిపించనిది, అన్మానిఫెస్టెడ్ అని ఇంగ్లీష్లో అంటున్నారు, 24. అది త్రిగుణాల యొక్క స్వభావము. త్రిగుణాలతో కూడుకున్న మనలో ఉన్న ఆ స్వభావం అవ్యక్తం. సో 24 అంశాలు ఉన్నాయన్నమాట బాడీలో. సో ఈ ఈ పంచభూతాలేమో స్థూల శరీరం అయితే, మిగిలిన మనసు, బుద్ధి ఇవన్నీ సూక్ష్మాంశాలు అని చెప్తున్నారు. సో మరి ఇక వీటన్నిటితో 24 అంశాలతో మనలో ఏం జరుగుతుంది అంటే, మనకి సుఖమని, దుఃఖమని, రాగమని, ద్వేషమని, ఈ ఫీలింగ్స్ అన్నీ కలుగుతున్నాయి. వీటి వల్ల ఈ స్థూల శరీరం సరే, ఈ ఇంద్రియాల వల్ల, మరి ఈ మనసు, బుద్ధి, అహంకారం వల్ల, ఈ అవ్యక్తమైనటువంటి ఈ కనిపించని ఈ సత్వరజ స్తమో గుణాలతో కూడుకున్న స్వభావం వల్ల మనం సుఖపడుతున్నామనే ఫీలింగ్ ఒకసారి వస్తుంది, దుఃఖపడుతున్నామనే ఫీలింగ్ ఒకసారి వస్తుంది, అలాగే రాగం ఒకసారి వస్తుంది, మళ్ళీ కొన్నిసార్లు ద్వేషం వస్తుంది కొందరి మీద, కొన్నిటి పట్ల. ఈ ఫీలింగ్స్ అన్నీ కూడా ఈ వీటన్నిటి వల్ల కలుగుతున్నాయి అని చెప్తున్నారు. సో తర్వాత ఇంకా మన యొక్క విశ్వాసాలు, నమ్మకాలు ఇవన్నీ కూడా మన కోరికలు, ఇచ్చలు, ద్వేషాలు ఇవన్నీ కూడా సూక్ష్మ శరీరంలో పార్టేనని అంటున్నారు అన్నమాట. సో మన ఈ జీవి ఇలా ఇటువంటి శరీరంతో 24 అంశాలతో ఇక సూక్ష్మ శరీరంలో ఉన్న మనసు, బుద్ధి, అహంకారాలతో ఈ రకంగా ఈ సుఖ దుఃఖాలని, రాగద్వేషాలని, ఈ ఫీలింగ్స్ అన్నీ అనుభవిస్తూ ఉంటాడు. ఇకపోతే మరి జీవి అనేవాళ్ళు ఒకడు ఉన్నప్పుడు పుట్టడం, పెరగడం, 6 స్థితులు ఏమిటి అంటే పుట్టడం, పెరగడం, జీవనం సాగించడం, సంతానం కలిగించుకోవడం, ఆ తర్వాత కృషించడం, ఆ తర్వాత మరి శరీరం అంతమవడం. ఈ 6 దశలు చెప్తున్నారు ఒక బాడీకి. అది సో ఇది ముఖ్యంగా మనం మీకు ఇంపార్టెంట్, చక్కగా అర్థం అవడానికి శరీరంలో ఉన్న ఈ భాగాలు అనేవి ఈ స్లైడ్ బాగుంటుంది. ఇంకా నెక్స్ట్ శ్లోకంలో ఏం చెప్తున్నారంటే, అమానిత్వం మదంభిత్వం అహింసా క్షాంతిరాజ్యవం ఆచార్యోపాసనం శౌచం స్థైర్యం ఆత్మవినిగ్రహ ఇంద్రియార్థేషు వైరాగ్యం అనహంకార ఏవ చ జన్మ మృత్యుజరా వ్యాధి దుఃఖదోషానుదర్శనం అసక్తిరనభిష్వగ్నః పుత్రదారగృహాదిషు నిత్యం చ సమచిత్తత్వం ఇష్టానిష్టోపపత్తిషు. సో 3 శ్లోకాలు ఉన్నాయి ఇక్కడ, యాక్చువల్లీ 4 శ్లోకాస్. మయి చానన్యయోగేన భక్తిరవ్యభిచారిణి వివిక్త దేశ సేవిత్వం అరతిర్జన సంసతి ఆధ్యాత్మ జ్ఞాన నిత్యత్వం తత్వజ్ఞానార్థ దర్శనం ఏతత్ జ్ఞానమితి ప్రోక్తం అజ్ఞానం యదతో అన్యథా. సో ఇక్కడ ఏం చెప్తున్నారంటే వినమ్రత, గర్వం లేకుండా. నెక్స్ట్ ఇప్పుడు ఇది జ్ఞానం అన్నమాట. జ్ఞానం అంటే క్షేత్రం గురించి బాగా క్లియర్గా చూసాం. ఇప్పుడు జ్ఞానం అంటే ఏమిటో చెప్తున్నారు. ఇందాక క్లుప్తంగా ఒక మాట చెప్పారు, జ్ఞానం అంటే క్షేత్రజ్ఞులను తెలుసుకోవడమే జ్ఞానము అని. అయితే ఇక్కడ జ్ఞానం అంటే అసలు ఎలా ఉంటుంది, దాని లక్షణాలు ఏమిటో చెప్తున్నారనమాట. వినమ్రత ఫస్ట్ పాయింట్. వినయం అంటే వినయం, నమ్రతగా ఉండడం, గర్వరాహిత్యం, గర్వం లేకుండా ఉండడం, అహింస, ఎవరిని హింసించకూడదు, జంతువునైనా సరే, మాటలతో కూడా ఎవరిని హింసించకూడదు, సహనం, పేషెన్స్, సరళత్వం, మృదువుగా ఉండడం, ప్రామాణికమైన గురువుని ఆశ్రయించడం, అలాగే శుచిత్వం అంటే శుభ్రత అంటే జస్ట్ బాడీ శుభ్రం కాదు, మనస్సును శుద్ధంగా ఉంచుకోవడం, స్థిరత్వం అంటే మనం ఈ మార్గంలో అంటే పైకి ఏదో ఒకరోజు ఇలా ఉండి మర్నాడు స్థిరంగా ఇలా ఉండగలగటం, ఆత్మనిగ్రహం, అసలు సెల్ఫ్ కంట్రోల్ అన్నిటికంటే అది
అన్నిటికీ ఇంపార్టెంట్ అంటారు. అందుకే ఇంద్రియ నిగ్రహణ, ఆత్మ నిగ్రహణ అంటే ఇక్కడ ఇంద్రియాలు మైండ్ని కంట్రోల్ చేసుకోవడం. ఆత్మ ఎప్పుడు నిగ్రహంగానే ఉంటుంది, అది సచ్చిదానందం కాబట్టి. ఇక్కడ ఆత్మ అంటే మనస్సును, ఇంద్రియాలను నియంత్రించుకోగలుగుతాం. మరి మనకి ఏదైనా ఎవరైనా అనగానే వెంటనే కోపం రావడం, వెంటనే మనకు దుఃఖం రావడం, ఇవన్నీ కంట్రోల్డ్గా ఉండగలగటం ఆత్మనిగ్రహం, సెల్ఫ్ కంట్రోల్. ఇంద్రియార్థాల పరిత్యాగం అంటే ఇంద్రియాలు కోరికలు ప్రలోభాలు పెడుతూ ఉంటాయి, వాటన్నిటినీ తట్టుకుని మనం ఉండగలగటం. ఆ తర్వాత మిథ్యా అహంకార రాహిత్యం, అహంకారం అనేది లేకుండా ఉండడం. నేను గొప్ప, నాకు ఇంత ఉంది అంతుంది, ఇటువంటి నా అన్నెసెసరీ విషయాలు, నాకు ఇంత పాండిత్యం ఉంది, లేదా నాకు ఇంత ఐశ్వర్యం ఉంది, ఇంత అందం ఉంది, ఇంత తెలివితేటలు ఉన్నాయి, ఏ విషయానికైనా ఇలా నాకు ఉన్నది అనేటటువంటి అటువంటి అహంకారం లేకుండా ఉండడం. జన్మ మృత్యు జరా వ్యాధుల దోషాన్ని గుర్తించడం అంటే ఈ లైఫ్ అనేది ఏమిటి అంటే ఇదేదో మామూలుగా మనం ఈ మెటీరియల్ వరల్డ్లో పడిపోయి ఎంతసేపు ఈ కోరికలు తీర్చుకోవడము, స్వార్థము ఇలాగే ఉంటూ ఉంటాం. బట్ ఏది పర్మనెంట్, ఏది నిత్యం అనే విషయాన్ని అర్థం చేసుకుని ఈ రకంగా మనం ఈ స్వార్థ భావాన్ని వదిలి ఆ శుద్ధ చిత్తంతో ఉండగలగటం. జన్మ మృత్యు జర అంటే జర అంటే వృద్ధాప్యం, దోషం అంటే ఏమిటి లైఫ్ జనరల్గా. మరి పుట్టిన తర్వాత ఉండాలి, చేయాలి, మన బాధ్యతలు నిర్వర్తించాలి. అంతేగాని విపరీతమైన స్వార్థంతో, కలుషిత భావాలతో, ఒకళ్ళకి తప్పులు చేస్తూ, ఒకళ్ళని దూషిస్తూ, మరి మన కోరికల కోసం వేరే వాళ్ళని బాధలు పెడుతూ ఇలా అంటే ఈ స్వార్థ భావాలతో ఉన్నప్పుడు ఇంకా మనకి ఏమీ దానివల్ల ఉపయోగం లేదు. కాబట్టి అసలు ఈ విషయాలన్నీ కూడా తెలుసుకోవడం, ఈ ప్రపంచం, ఈ తత్వము, ఈ పుట్టుక, ఇవన్నీ కూడా తెలుసుకోవటం. జన్మ మృత్యు జరా వ్యాధుల దోషాన్ని గుర్తించడం. అనాసక్తి అంటే అది కావాలి, ఇది కావాలి అని రాగం, విపరీతమైన కోరిక, అటాచ్మెంట్లు అలా పెట్టుకోకుండా అన్నిటి పట్ల మనం సమత్వంతో ఉండగలగటం. కళత్ర గృహాదుల బంధాల నుంచి విముక్తి అంటే అన్నీ వదిలేసి వెళ్ళమని కాదు, కానీ అటాచ్మెంట్స్ అనేవి ఎంతవరకు ఉండాలి, మన డ్యూటీస్ మనం చేస్తూ అస్వార్థ భావం అనేది తగ్గించుకోవడం. అటాచ్మెంట్స్. సుఖ దుఃఖ సమయాల్లో సమభావం. నా యందు నిత్యమైన అనన్య భక్తి. ఏకాంతవాస కోరిక అంటే అందరిలో ఉంటున్నా కూడా మనం ఇలా నలుగురిలోకి వెళ్ళి వాళ్ళ మీద వీళ్ళ మీద డిస్కషన్లు, మాటలు చెప్పుకోకుండా మనం ఆ కంట్రోల్తో ఉండగలగడం. సామాన్య జనుల సహవాసంపై అనాసక్తి అంటే ఇప్పుడు ఏదైనా మనకి బ్యాడ్ కంపెనీ అనుకున్నా, అన్నెసెసరీ టాక్ అనుకున్నా దాని నుంచి వైదొలగడం మంచిది. సత్సాంగత్యం బెటరు. ఆధ్యాత్మ జ్ఞానపు ప్రాముఖ్యాన్ని అంగీకరించడం. పరతత్వం యొక్క తాత్వికే అన్వేషణ. సో ఆధ్యాత్మికత అంటే ఏమిటి, అది ఇంపార్టెంట్, అది తెలుసుకోవాలి. పరతత్వం, తాత్వికాన్వేషణ, ఇవన్నీ కూడా జ్ఞానం అని నేను ప్రకటిస్తున్నాను. వీటికి అన్యమైనది ఏదైనా అజ్ఞానం. ఇవి కాకుండా ఇంకే విషయం మీకు తెలిసినా అది వేస్టే, ఎందుకంటే అది జ్ఞానం కాదు, అది అజ్ఞానమే అంటున్నారు. సో జ్ఞానం అంటే ఏమిటంటే ఇది జ్ఞానం. నువ్వు ఫస్ట్ అసలు ముందు నువ్వు నమ్రతగా ఉండు, గర్వం లేకుండా ఉండు, ఎవరిని బాధ పెట్టకు, సహనంతో ఉండు, మృదువుగా ఉండు. ఒక సరి అయిన గురువుని చూసుకో. ఎలాంటి వాడు, మనకి శ్లోకంలో చెప్తారు కదా, జ్ఞానం తెలిసిన జ్ఞానిన తత్వదర్శిన, తత్వాన్ని దర్శించిన జ్ఞాని నీకు మార్గాన్ని చూపిస్తాడు. అది సరి అయిన గురువుని చూసుకోవచ్చు. అలాగే శుచిగా ఉండటం, స్థిరత్వం, ఆత్మనిగ్రహం, ఇంద్రియార్థాలు పరిచయించడం అంటే ఇంద్రియాలు పెట్టిన ప్రలోభాలన్నిటికీ గురైపోకుండా తట్టుకోగలగడం, అహంకారం లేకుండా ఉండడం, ఈ జన్మ మృత్యు జరా వ్యాధుల యొక్క తత్వాన్ని తెలుసుకోవడం, కోరికలు విపరీతంగా ఉన్న ఆ కోరికలు, ఆ వ్యామోహాలు తగ్గించుకోవడం, అలా సుఖ దుఃఖాల్లో సమత్వం, భగవంతుడి పట్ల భక్తి, సత్సాంగత్యం, దుస్సాంగత్యాన్ని వదులుకోవాలి, లో పాల్గొనకుండా ఉండడం, ఇవన్నీ పరతత్వం యొక్క తాత్వికాన్వేషణ. ఇవన్నీ కూడా జ్ఞానం అది అని నేను ప్రకటిస్తున్నాను. సో క్లియర్గా మనకి వినయం, విధేయతల దగ్గర నుంచి, గర్వం లేకుండా ఉండడం దగ్గర నుంచి, జ్ఞానం అంటే ఏంటి. మనం అనుకుంటాం ఏదో గొప్పగా, ఒక్కొక్కసారి మనకున్నవన్నీ ప్రదర్శించుకుంటే మన అందరూ ఏదో పొగుడుతారేమో అనుకుంటాం. కానీ అసలు ఇక్కడ నమ్రతగా ఉండమంటున్నారు, గర్వం లేకుండా ఉండమంటున్నారు, సహనంతో ఉండమంటున్నారు. ఎవరైనా ఏదన్నా అంటే వెంటనే వాళ్ళకి తిరిగి సమాధానం చెప్పాలి అనిపిస్తూ ఉంటుంది.
అది కూడా అనవసరం. సహనం అంటున్నారు, సరళత్వం. సో ఇవన్నీ ఈ క్వాలిటీస్తో స్టార్ట్ అయిందనమాట అసలు జ్ఞానం. సో జ్ఞానం కావాలంటే అసలు ముందు ఈ గుణాలను మనం పెంచుకోవాలి. అక్కడి నుంచి భగవద్భక్తి, మరి కోరికల్ని అరికట్టుకోగలటం, సెల్ఫ్ కంట్రోల్తో ఉండటం, వ్యామోహాలకు గురి కాకుండా ఉండేటటువంటి సమత్వాన్ని తెచ్చుకోవడం, ఇవన్నీ కూడా జ్ఞానము అని చెప్తున్నారు. సో ఇక్కడితో ఈరోజు క్లాసు ఆపుతాము. సో ఇది మనం ఇక్కడ కూడా ఈ జ్ఞానం గురించి ఇవి లక్షణాలన్నీ మళ్ళీ ఇక్కడ మనం చూస్తాము. సో ఆల్మోస్ట్ 12th శ్లోక వరకు చూసాము. రేపు నెక్స్ట్ శ్లోక నుంచి కంటిన్యూ చేద్దాం. సో వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః.